ตรียมตัวแมวล่าครับ เดี๋ยวไปเบิ่งทางคุณก่อน นี่ไง อันนี้กำลังเตรียมงานครับ สวัสดีครับ ครับ สายใดนี่ สายซูม สายซูมหรือสายฮา สายซูมครับ เติด เติงถึง เติง เติงถึง โอ้ย พระเอกไหม สายซูมน่ายาก อันนี้เสี่ยบี้ ครับ เป็นอิหยังวะ บี้อะไร บี้ บี้อะไร บี้อะไร ไม่ใช่ ไม่บี้จิระนะ บี้จิระนะอีกคนนึงนะ บี้ 2 นาทีก็มีแฮงตัวน่ะ อันนี้เสี่ยบี้หัวหน้าแฟนคลับ 2 นาที 1,200 ไป อุ้ย เขาต่ออีก เขาต่อเวลา 2 นาที 1,200 เคยเห็นแต่อยู่ในอันยูทูบไหมครับเสี่ยบี้ แม่น วันนี้มาเบิ่งตัวเป็นๆ เป็นไง มาเห็นตัวเป็น ๆ คือบ่ คือ นี่นะครับ คืออยู่ เจ้าของ ร้านรองเท้าแบรนด์ดังครับผมฮะ นี่นะครับผม ครับผม ผมได้รองเท้าจากเสี่ยบี้สุดยอดเลยครับ พอดีตัวผมบ่มีรองเท้าใส่ไหม ได้ โอ้ย ช้างได้ยัง ได้แล้วคู่หนึ่ง อย่างนี้เลย ตัวจริงเสียงจริงครับเสี่ยบี้ บอก สุดยอด เดี๋ยว รอ สายซูมก็รอก่อน ครับ รอไปเรื่อย ๆ ครับ รอครับ เดี๋ยวจะเผาเสี่ยบี้ให้ฟัง ว่า นั่น รอรองเท้าเสี่ยบี้มา 2 ปีแล้ว นั่น เลี้ยวไปเลยว่านี่ ที่ตากล้องมาเลี้ยวไปเลยว่า เขาแก๊งแมวเซาสามคนเขาขอมา ครับ คนละคู่ มีพระเอกโบ้ ครับ พระเอกเข็ม พระเอกเข็ม พระเอกวัด พระเอกวัด วัด แต่เราบอกว่าดูกันก่อน ดูไปกันยาวๆ ครับ บ่แม่นหยัง แม่ฮักเขาหลาย เขาส่งมาให้ทีละคู่สองคู่ ครับ พุ่นน่ะ สายซูมมากกว่านี่ บ่มีใส่ ครับ เห็นบ่ ผมบ่มีรองเท้าใส่เลยนี่ แม่เสีย ตีนเปล่า บ่มีรองเท้าใส่ตั้งแต่มาสารคาม มาตั้งแต่บ้านแพง แม่นแม่นแม่น ตัวเป็นๆ ตัวจริงๆ ครับ เคยเห็นแต่อยู่ในคลิป บ่ นี่นะ ตัวเป็นๆ เหรอนี่ หาว่าดาราบ่แม่น นี่แหละครับ คนคอมเมนต์ดูๆ เนี่ย ในไส ในนั่นแหละครับ ในไส ในเพจนั่นเพจนี่นะ สุดยอดครับ ครับ เด้อ อยากกันยุ่งเด้อ อยู่ใต้ขาย ไปเบิ่งไปถามเพิ่นข่าวเพิ่นว่าเป็นจังได๋ทางอุดรมีนิยม เป็นไงครับ ได้เล่นอิเล็กโทน โอ้ ม่วน สมใจเพิ่นเนาะ ม่วน มาหอดหยุมเอาเด้ ม่วนครับ หยุมเอาอย่างเดียว หยุมเอาแล้วนี่ เอาคือบ่ได้ใส่ตัวนั้นเล่น ฮะ ย่านกดบ่ถืกครับ เป็นได๋ความยากความง่ายก็พอได้อยู่เนาะ ก็พอได้อยู่ แต่ว่าบ่ฮู้ว่าเสียงตัวนั้นอยู่ไส มันบ่ได้ซ้อม มันได้ซ้อมเขามือจักมื้อหนึ่งสองมื้อนี่ก็สิไคอยู่แล้ว แต่สิให้เพิ่นมานั่งบอกมันก็บ่แม่นเนาะ แม่น มันบ่มืออาชีพเพิ่น แม่น นี่รบกวนเพิ่น เพิ่นมานี่แหละ มื้อนี้ มีแนวตั้งบ่ล่ะ ใส่ของเฮาเนาะ นี่ก็ใส่ของเจ้าของไปนั่นล่ะ อยากได้บ่ ฮะ อยากได้บ่ อยากได้อยู่ ขอเพิ่นซะเพียง แล้วขอให้ปล่อย ถามมันตามพี่เขียดอยู่นี่ ขอให้ปล่อยไฟไหม ขอว่า โอ้ย เราก็ใช้งานอยู่เนาะ ของแท้มาพ้อกันแล้ว น้องชายผมครับ นี่ ความสามารถ สวัสดีครับ นี่ครับ อะไรทั้งเพจจะให้พี่น้องติดตาม อ๋อ ครับผม วังหันเล่นคีย์บอร์ดผมนะครับ ผมบันทึกไว้ ครับ ผมสิลงยูทูบให้พี่น้องได้เบิ่ง โอ้ ครับ ขนาดแบบว่าปุ่มต่างๆ น้องบ่ฮู้ อ้ายจับมือใส่ อ้ายจับมือใส่คราวเดียว เสียงพิณอยู่นี่เด้อล่ะ เสียงออร์แกนอยู่นี่ ครับ เสียงแซกอยู่นี่ ไม่ 22 เที่ยถือแม็กเงิด โอ้ นี่ก็เอิ้นว่าพรสวรรค์เลยครับ ครับ เล่นนี่พลิ้วยังครับ เพิ่นมีแนวสิบอกอ้ายอยู่เด้ครับ ได้ก็ล่ะ เพิ่นว่าสิขออิเล็กโทนกลับบ้านนำ บ่ ยังบ่อยากปรึกษาอาจารย์พิเศษพิมพ์พิฆาต ครับ ปรึกษาลองให้ได้ ฝากลูกศิษย์หลาไว้นำจักคนเลยเด้อ ทั้งนี้ฝากลูกศิษย์หลา ลูกศิษย์หลา ครับ ครับ ลูกศิษย์หลาอยากได้คีย์บอร์ดใหม่ ครับ นี่บ่เป็นตาฮักใช่ล่ะ แม่น น้อยๆ นี่ล่ะ แต่ว่าอิเล็กโทน ใส่คอมซอยบ่ล่ะ ใส่คอมซอยนำบ่ ถ้าเป็นอิเล็กโทนนี่สิเป็นความใฝ่ฝันเพิ่นเนาะ โอ้ อันนี้มันจังหวะอยู่ในคอมแม่นบ่ ครับ แม่นครับ แม่นครับ จังหวะมันอยู่ในคอมทั้งเบิดเลย แต่ว่าเฮาใส่เสียงในตัวนี้ ตัวนี้ยืมร่าง ตัวนี้สร้างงาน แม่นครับ มันในส่วนดนตรีต่างๆ เดี๋ยวอยู่คอม อยู่ในหั้นเบิดเลยครับ อ๋อ ส่วนดนตรีอยู่ในหั้น แต่ว่าเฮาใส่เสียงในนี้ ยามเฮาบายฮาร์ดอีหยังเด้อ อิมพอไว้ก็ ได้ครับ ได้คือกัน แต่ว่าจังหวะสิอยู่หั้น โอ้ ได้อยู่ครับ ได้อยู่ครับ ดอกจังหวะอยู่ในหั้น ครับ แต่ว่ามันสินี่แน่หน่อย มันสิบ่คือจั่งไงเฮาเล่น อารมณ์มันคือสิบ่ได้ส่ำเฮาเล่นอิเล็กโทนนะ เออ ทั้งพี่ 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 ไอ้เข้มเอามาทั้งพี่ มันอยู่คนละหม่อง แม่น มันเห็นบ่ เดี๋ยวได้อิเล็กโทนดอก บอกบอสโจเพิ่นใจดีดอก ตั้งไว้ตัวเดียวนี่ แขนๆ นี่แล้ว เออ แขนๆ เลย บ่ได้เสียบหลายสายเนาะ ครับ เพิ่นโยงใส่แต่อิเล็กโทนอย่างเดียวเลย เออ คือสิเข้าทางมัน กว่าสิตั้งได้นี่ สิอยากได้วะ แม่นครับ บ่ดูๆ คือคนอยากได้รถใหม่นี่นะ เอา เคยเห็นบ่เด็กน้อยอยากได้รถบังคับ เออ นั่นล่ะความรู้สึกนั่นเลย อันเดียวกันนั่นล่ะเนาะ ครับ ไปเลยดินี่ สมัยตะกี้นี่อยากได้รถบังคับ ไปสิเลยดินี่ เป็นความสุขกว่า แผ่นเดียวสินะ แม่นครับ อิเล็กโทรนเขาอัน เอา ใกล้แล้วเด้อพี่น้องเด้อ อีก 10 กว่านาทีนี่ละ ครับ อีกจักหน่อยนะครับ แล้ว เอาครับ ดนตรีแล้วก็นำเลยแหละครับ เดี๋ยวไอ้เล่นให้ไอ้ฝ่ายลำ สุดยอด คอนวอย สวัสดีครับ คอนวอย ครับ จับอิเล็กโทรนตัวจักบาทกัน ฮะ ตัวเป็นแสนบ่ พระเอกหมอลำครับ แม่นบ่ ยามาฮ่าไหม ตัวเป็นแสน เนาะ เสียงดีบ่ เศร้า เศร้าเพลงนี้เศร้าเนี่ย เศร้ากลอง เศร้า ให้แฮดมาเต็ม ทอดแบกไปตัวหนึ่งซ้ำเขาเล่นหมอลำวงหนึ่งเลยเด็ก ดีเลย ดีใจ ดีใจครับ มื้อนี้นะครับ โอ้ย โอ้ยเนาะ ไม่ตำปากกันแตกเลยบัด โอ้ยตาย พร้อมกับ นี่ครับ พร้อมกับพี่ปล่อยฟ้า นี่ตัว เอาเข้าไปอีกวะ ครับ มาอีกนะ ถอยหลังมาอีกนะ เดี๋ยว เห็นปะ พี่โอ พี่เอ พ่อยามใดก็อบอุ่นครับ นะครับ แล้วก็พ่อพี่ปล่อยฝ่ายมื้อนี้ดีใจครับ ขอบคุณ นับตัวให้เพิ่นก่อนครับ มา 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 โอเค มาอีกเนาะอาจารย์ ครับ ได้อยู่ครับ ได้ไหมบัดนี้ ได้แล้วครับ เข้าไป อย่าขมนะบัดนี้เด้อ ครับ มันสีแดงนี่ มันแดงงึบแล้วเด้ โน้ตบุ๊กก็ใช่ โน้ตบุ๊กผมเห็น มันเห็นนำ ของโน้ตบุ๊ก เอาจักหน่อยนะครับพี่น้องครับ ตั้งเครื่องก่อนบัด โอ้ย ว่ามันสิใส่อิเล็กโทรนเล่นไหม โอ้ย ใส่ตอนนั้นเทียเล่นนำบ่ เพิ่นบ่เป็นแล้ว ท่านได้เข้ามือเนาะ แม่นครับ มันศึกษาคราวเดียวมันก็ได้อยู่แล้ว เพราะว่าตอนแรกเขาบ่ทันได้นั่นกันเนาะ เขาก็เลยบ่ได้ปล่อยสายอะไรหยังไว้ แม่น แม่น แม่นครับ คิดว่าอยู่พี่มีอุปกรณ์อัน ยับ ยับ เออ โอเค ไปแล้ว เป็นลางชังหอน เมื่อตอนมันลอยกระทงเนี่ย นั่นเป็นศิลปินของแท้เพิ่นต่อได้เด่น แม่น จุ๋มจิ๋มลุงลำเพลิน โอ้ เคยฟังบ่หมอลำคณะนี่ บ่ ดังที่สุดทั้งกุมภาวะเด้นี่ เคยแต่ได้ยินชื่อ จุ๋มจิ๋มลุงลำเพลิน เคยได้ยินชื่ออยู่ แม่น้องสาว คำนาง คำนาง พี่ก็ซะแม่นหล่อคักซะ โอ้ เนี่ย นับมื้อนับวันแฮ่งหล่อ เอาพระเอก แฮ่งเห็นกันโดนแฮ่งหล่อ พระเอกเนาะ อาจารย์เมื่อกี้บ่ อ้ายนั่นแหละครับ โอ้ เว้าซื่อซะแฮ่งเฒ่าแฮ่งหล่อ พระเอกเอ้ยจับเนาะ อ้ายให้อันค่าถ่ายรูปให้ยังงวดนี้ ให้ ได้แล้วครับ ให้ได้แล้วเนาะ พระเอก สิได้ให้เพิ่มเติมอีกอยู่ซั่น อ๋อ ค่าย่อง ย่อง ค่าย่อง โอ้ คือหล่อแท้วะ นั่น โอ้ย เจ้าได้เลยเด้อ เมื่อวานข่อยยัดใส่มือให้เลย มื้อนี้ค่าเพลงเด้ ฮะ คันเงินบ่มานี่ แม่นบ่ ออกสมเด้นี่ ที่มัน สมรสเด้ ที่ไปมั่วเด้ มื้อนี้แฮ่งมีแต่ศิลปินบาด สมรสเด้ อีหลี คันบ่ได้ค่ายนี่มันสมรสเด้ แม่นบ่ อีหลีครับ มันต้องจักหน่อยนะ คันมันบ่ได้ปานใดมันก็สิสมแน่อยู่แล้ว ก็จะเล่นไปเล่นมาสิหยุดจึกแล้วติ หยุดจึกแล้ว ดนตรีหยุดก็สิด่าเฮาอีกเด้อบัดนี้ พุ่นน่ะ ทั่วโลกนี่ ทั่วโลก พุ่นน่ะ ด่าเฮาอีกเด้อบัดนี้ ด่ารถแล้วสิแต่งหน้า ผู้เพิ่นคิดฮอดบ้าน ฮะ ผู้เพิ่นคิดฮอดบ้าน เพิ่นอยากเมือบ้านแล้ว เมือบ้านแล้ว อย่าว่าแต่ยายจืนคิดฮอดบ้าน เอ้า เพียงเด้ ข้อยก็คิดฮอดบ้านคือกัน คิดฮอดลูกฮอดหลานยามมื้อแลงพอดี นี่มีนก มีนกให้ฟังอยู่ มีเสียงนก โอ้ นกก็ฮ้องอยู่เบิดคืน จิ๊บจิ๊บ จิ๊บจิ๊บ มีนกแล้วบ่แล้ว แต่ว่าเครื่องเสียงตัวนี้บ่มีผ่อนเลย คันได้ดันขึ้นนี่คือ เครื่องเสียง โอ้ เครื่องเสียงอันนั้นน่ะบ่ จัก โอ้ มื้อคืนข่อยสูนไล่ตี 5 ข่อยสะกิดขาเลยเหรอ บ่ วันนี้เพิ่นเผลอลุกมา เพิ่นคงเลยฟ้าวนอนเลย มันก็สิว่าผู้ใดมาปลุก ผมบ่อ้าย เตรียมสถานที่ ให้แต่งตัวยายซะก่อนจั่งถ่ายบ่ได้ บ่หมาย บ่หมายถึงว่าเช็คไฟ ก่อนเป็นหยัง ไปแต่ง พุ่นรถบ่อยู่ รถไปข้างนอก ไปไส โอ้ มีอยู่ในสโลงครับ อันนี้เพิ่นเช็คไฟ โอ้ เช็คไฟ บ่ เออ เพิ่นเช็คไฟซื่อๆ เช็คไฟ อยู่ในหั้น นั่งซะก่อน อย่าไปยืนนะเข็ม เข็มก็อายไหม เดี๋ยววะ เป็นไงครับ เช็คไฟแมวล่า ระวังไอ้จืน โอ้โห พัชนา แล้วก็เข็ม ขออนุญาตเตรียมตัวนะครับ แต่งไฟให้แล้ว มีสปอน มีสปอนไลท์ ระบบ โอ้ โอ้ อย่า ก็สิพร้อม อ้าว